สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันที่ 1 ค่ะ ของวันที่ 1 วันจันทร์เนาะ ลาวพัฒนาออก เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ เห็นอยู่นี่ประวัติของเลขล็อกอุดรค่ะ เลขล็อกอุดรเพิ่นเข้าไปล่างอยู่เนาะค่ะ 679 3 ตัวบน 16 ล่าง ของเพิ่นเข้าไปวิ่งรูดละไปมา 6 ตัวหนึ่งอยู่ค่ะ 2 ตัวล่าง 61 ลาวพัฒนาออก 16 ค่ะ เลขล็อกอุดรเข้าไปล่างเนาะ เอฟซีเป็นจั่งใดเนาะ มีไผได้ไผตามไผหมานนำเพิ่นบ่เนาะค่ะ เลขล็อกอุดรของเพิ่นเข้าไปล่างอยู่สองงวดค่ะ เจ๊ตาให้เบิ่งสองงวดที่ผ่านมาเนาะ บ่ให้เบิ่งหลาย เป็นการเสียเวลาท่านผู้ชมผู้ฟังเนาะค่ะ อย่าให้เบิ่งหลายๆ เจ๊ตาว่าติ จะเบิ่งตัวใหม่ว่าติ มาจะมา มาแล้ว แนวทางใหม่ของเลขล็อกอุดร มาลุ้นกันใหม่ไปต่อวันที่ 1 ค่ะ เลขล็อกอุดรลาวพัฒนาวิ่งรูดเพิ่นให้มาค่ะ ให้มา 1 กับ 2 2 ตัว 4 หาง 15 14 27 28 เบิ้ล 11 กับ 22 ค่ะ 3 ตัว 2 หาง 241 128 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 1 กับ 2 2 ตัวนี่เพิ่นเน้นให้ 15 กับ 28 ค่ะ เน้นให้ 2 หาง 3 ตัว 1 หางค่ะ 128 เลขล็อกอุดรลาวพัฒนา ไผจะไปต่อกับเพิ่นก็แคปหน้าจอค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุดเนาะค่ะพี่น้อง รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกอุดรค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ สำหรับแนวทางเนาะค่ะ เพิ่นให้มาตลอดค่ะ เลขล็อกอุดร ไปต่อค่ะ ไปต่อ เป็นของ ช.ชัยชาญค่ะ ช.ชัยชาญกับเขาไปวิ่งรูดตัวเดียวค่ะ เข้า 6 6 บน 6 ล่างเนาะ 679 679 3 ตัวบน 16 ล่าง ของเพิ่นเข้าไปตัวหนึ่งค่ะ 2 ตัวมา 1 ตัว เข้ามาตัววิ่งรูด อันมีไผวิ่งไผรูดได้ 2 เนาะพี่น้อง เพราะว่ามัน 6 6 บน 6 ล่างเนาะ 6 บน 6 ล่าง ช.ชัยชาญ กราบขอบบุญขอบคุณ ช.ชัยชาญหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ เอามาไปต่อกันใหม่ วันที่ 1 ค่ะ ช.ชัยชาญ ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 3 กับ 6 3 ตัว 2 ตัวค่ะ 2 ตัว 4 หาง 31 32 67 68 เบิ้ลค่ะ 33 กับ 66 3 ตัว 3 หาง 368 632 631 ค่ะ วิ่งรูด ช.ชัยชาญ 3 กับ 6 ค่ะ เด่นเท่ากัน วงกลมให้ท่อกันเนาะค่ะ 3 กับ 6 2 ตัวค่ะ เพิ่นให้มา 31 กับ 68 ค่ะ เบิ้ล 3 เบิ้ลอย่าลืมอย่าพลาดพี่น้อง เบิ้ลมาดี 3 ตัวค่ะ 3 ตัว 631 แคปหน้าจอค่ะ ไผจะไปต่อกับ ช.ชัยชาญเนาะ แคปหน้าจอไว้ วันที่ 1 ไปลุ้นกันใหม่ ชอบกะจัด ขัดกะผ่านค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังไว้เป็นเพียงแนวทางเนาะพี่น้อง มีเข้ามีหลุดเนาะ ถ้าเข้าก็ดีใจค่ะ คันไผได้ไผหมานก็ดีใจนำเนาะค่ะ เป็นเพียงแนวทาง ต่อไปค่ะ เลขล็อกหนองบัว ล็อกหนองบัวค่ะ วันที่ 28 ที่ผ่านมาล็อกหนองบัวกะหลุดไปเนาะค่ะ 679 สามตัวบน 16 ล่าง 28 ที่ผ่านมา กราบขอโทษขออภัยเอฟซีค่ะ ที่แนวทางของเพิ่นบ่เข้าเนาะ วันที่ 26 กะเข้าไปอยู่ค่ะ 55 เนาะ ล่าง ล็อกหนองบัวค่ะ วันที่ 28 หลุดไป ขอโทษขออภัยเอฟซี มาไปลุ้นใหม่กันค่ะ วันที่ 1 วันที่ 1 วันจันทร์ 2 ทุ่มครึ่ง เป็นวันแรกของเดือนธันวา แล้วก็เป็นเดือนสุดท้ายของปีเนาะค่ะ ลาวพัฒนาออกวันจันทร์ที่ 1 เนาะค่ะ เลขล็อกหนองบัวค่ะ ลาวพัฒนาเพิ่นให้มา วิ่งรูดค่ะ 8 กับ 1 สองตัวค่ะ สองตัว 85 81 13 12 เบิ้ลค่ะ 88 11 สามตัวค่ะ สามหาง 811 185 813 วิ่งรูดเพิ่น 8 กับ 1 ค่ะ สองตัว 81 กับ 12 ค่ะ สามตัวสองหาง 185 813 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกหนองบัวเนาะ แคปหน้าจอค่ะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณหลายๆ แล้วก็เอฟซีค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ เข้ามาคอมเมนต์ เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวย เอฟซีใหม่ถ้าผ่านเข้ามาเห็น เพิ่งมาเห็นครั้งแรกเนาะค่ะ ถ้าชอบคลิปนี้ก็ฝากกดติดตามเนาะค่ะ แล้วอย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ กดกระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะค่ะ ลงปุ๊บก็จะได้เห็นปั๊บโลด บ่ได้หายาก บ่ได้รอยากเนาะค่ะ เด้งขึ้น กดกระดิ่งแจ้งเตือน ลงปุ๊บเห็นปั๊บ ไปต่อค่ะ ไปต่อเป็นของไผ เจ๊ตาพารวยค่ะพี่น้อง ว่าจั่งใดเอฟซี เจ๊ตาหลุด ช่วงนี้เจ๊ตาหลุด จะเอาสูตรใดมาวาง ซอกหาก็ยังหลุดอยู่เนาะพี่น้องเนาะ อันว่าแต่พัฒนาสูตรแน่ว่าติ อันเอาสูตรใหม่มาก็หังหลุดบ่ โง่เหินขึ้นไปใส่สูตรเก่าซะเจ๊ตาว่าติ หัวขวนแนวทางเจ้าของเด้อพี่น้อง เอาหัวแน่จักหน่อยเนาะ อันซอกหาอยู่เด้อค่ะ เจ๊ตาหาอยู่แนวทางว่าติ ซอกหาอยู่ พัฒนาสูตร พัฒนาสูตรของแนวทาง ซอกหา สิได้มาสองตัวสามตัวว่าติ แฮงหลุดบ่พี่น้อง กลับคืนไปสูตรเก่าซะเจ๊ตาว่าติ ใส่แนวทางเก่าสูตรเก่าบ่พี่น้อง มา มา นี่ล่ะสูตรเก่าพี่น้องบาดนี้ ลองเบิ่งอีก พิจารณาเนาะค่ะ กราบขอโทษขออภัย แนวทางเจ๊ตาบ่เข้าเนาะค่ะ บ่เดิน ขออภัยเป็นอย่างสูง วิ่งรูดค่ะ เจ๊ตาให้ 1 กับ 5 สองตัวสี่หาง 17 18 53 52 เบิ้ลจะ 11 กับ 55 ค่ะ สามตัวนี่สองหางค่ะ 153 518 วิ่งรูด 1 กับ 5 ค่ะ สองตัว สองตัว 18 กับ 52 ค่ะ 518 สามตัว มาลุ้นกันค่ะ กับเจ๊ตา แนวทางเก่าหรือใหม่ล่ะเจ๊ตา แนวทางเก่าค่ะ หลุดไปสองสามงวดต่อกันเลยของเจ๊ตา ขออภัยหลายๆ แนวทางเก่า มันก็มีอันใหม่เก่าเนาะพี่น้อง ซอกหาเนาะแนวทาง คิดหาคิดค้นเนาะ ว่าบ่ หลุดไปก็ขอโทษขออภัย อ้าว แนวทางเก่าค่ะนี่ แคปหน้าจอไปต่อกับเจ๊ตาวันที่ 1 เนาะค่ะ วันที่ 1 ธันวา เป็นวันจันทร์ คลิปนี้ขอให้พี่น้องโชคดีค่ะ โชคดีกับลาวพัฒนาวันที่ 1 ขอให้มีความสุข ให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ